เปิดครัวซากุระ ที่เห็นวางอยู่นี่ ร้านข้อยบ่ได้รับดูดวงไพ่ยิปซีเด้อ อย่าเพิ่งเข้าใจผิด แต่ละมื้อแต่ละเว็น หาแต่แนวมาเฮ็ดมาสร้าง มาแจกมาแถมให้ลูกค้า ก็ตามสโลแกนของร้านข้อยนั่นล่ะ ขาดทุนบ่ว่าเสียหน้าบ่ได้ หน้าใหญ่ใจสปอร์ต แต่ยามมื้อแลงมา ได้จกข้าวเหนียวจ้ำบองปลาแดกอยู่ในครัว ว่าแต่ลูกค้าได้รับสิ่งดีๆก็พอใจแล้ว มื้อนี้สิพามาเบิ่งโปรโมชั่นใหม่ของทางร้านเฮา สำหรับยอดสั่งซื้อจากทางร้านต่อใบเสร็จ ยอดตั้งแต่ 200 ขึ้นไป สูงสุดไปถึง 1,000 สิได้จกฉลากแลกของรางวัล ยอดซื้อ 200 สิได้จกสีเขียว ยอดซื้อ 300 สิได้จกสีน้ำเงิน ยอดซื้อ 500 สิได้จกสีเหลือง ส่วนยอดซื้อครบ 1,000 สิได้จกสีแดง ข้อยบ่สะออนอิหยังดอก พวกเจ้าก็เบิ่งพรีเซนเตอร์ร้านข้อยติล่ะ มีแต่ผู้งามๆหุ่นดีๆ แม่ครัวร้านข้อยคันบ่งามข้อยบ่รับ ผู้ใดอยากจกกับแม่ครัวสีใด ก็ซื้อให้มันได้ตามยอดเด้อ แม่ครัวข้อยพร้อมให้จกตามสีนั้น จกนี่คือจกฉลากเด้อ อย่าเข้าใจผิด มื้อนี้สิมาสาธิตวิธีจกให้เบิ่ง ผู้ทำหน้าที่จกมื้อนี้คือแม่ครัวจุ๋ม อันนี้คือจกยอด 1,000 หลังจากนั้นเฮาก็เอาไปขูด สิใช้เงินเหรียญขูดก็ได้เด้อ ขูดไปเรื่อยๆจนเห็นรางวัล มาเบิ่งยอดซื้อครบ 1,000 สิได้รางวัลอิหยัง อันนี้เฮาให้สิทธิ์เฉพาะลูกค้าที่มาซื้อหน้าร้านเด้อ เพราะลูกค้าต้องเป็นคนจกรางวัลเอง ส่วนรางวัลสิสามารถใช้ได้ในบิลต่อไป ให้พกใบนี้ติดโตมานำ อันนี้แม่ครัวจุ๋มก็ขูดเสร็จแล้ว ได้ส่วนลด 100 บาท วิธีใช้ ใช้ในบิลถัดไป ผู้ใดสนใจก็มาจกได้เด้อ โปรโมชั่นนี้สำหรับคนมักจก จกได้เรื่อยๆจนของสิหมด